హర్యానాలో స్టేజ్ డాన్సర్ డింపుల్ చౌదరికి ఎదురైన చేదు అనుభవం ఆ తర్వాత ఆమె స్పందించిన తీరు ఇప్పుడు సోషల్ మీడియాలో హాట్ టాపిక్ గా మారింది. ఓ ఈవెంట్ లో డింపుల్ చౌదరి స్టేజ్ పై డాన్స్ చేస్తుండగా ఒక యువకుడు ఆమె పట్ల అసభ్యంగా ప్రవర్తించాడు. వేదికపైకి వచ్చి ఆమె నడుమును తాకడానికి ప్రయత్నించాడు. దీంతో తీవ్ర ఆగ్రహానికి గురైన డింపుల్ ఏమాత్రం వెనకడుగు వేయకుండా యువకుడిని అందరి ముందే లాగిపెట్టి చెంపదెబ్బ కొట్టారు. వేదికపై ప్రదర్శన ఇస్తున్నంత మాత్రాన ఎక్కడ పడితే అక్కడ తాకవచ్చని కాదు అంటూ ఆమె సదరు యువకుడికి గట్టిగా బుద్ధి చెప్పారు. ఈ ఘటనకు సంబంధించిన వీడియో ప్రస్తుతం నెట్టింట వైరల్ అవుతోంది. కాగా ఈవెంట్ ముగిసిన వెంటనే రంగంలోకి దిగిన పోలీసులు ఆ ఆకతాయి యువకుడిని అరెస్ట్ చేశారు.